రవితేజ గారి సినిమాలలో మీకు ఇష్టమైన ఏదైనా ఒక మూవీ ఆర్ కెన్ ఐ గివ్ యూ సమ్ ఆప్షన్స్? విక్రమార్కుడు, ఈడియట్, ధమాకా. Of course, Vikramakudu, Idiot, Kick. ఆల్ ద ఫిల్మ్స్. ఓకే సార్, ఇంకొక చిన్న రిక్వెస్ట్ సార్, ఈరోజు మీరు కూడా రవితేజ గారి ఒక్క డైలాగ్ని రీక్రియేట్ చేస్తే బాగుంటుందని మా కోరిక. రైల్వేలో ఈ జోన్, వెస్ట్ జోన్, సౌత్ జోన్, నార్త్ జోన్ ఉంటాయి. నేను వచ్చేగా ఒక్కటే జోన్, వార్ జోన్. సూపర్ సార్, సూపర్. అండ్ రవితేజ గారు ఈసారి మైక్ మీకే. రవితేజ గారి ఎనర్జీ మనం ఎంత తీసుకుంటే అంత ఇంకా ఫ్లో అవుతూ ఉంటుంది. కాబట్టి సూర్య గారు రవితేజ గారి డైలాగ్ చెప్పారు కాబట్టి రవితేజ గారు సూర్య గారి డైలాగ్ చెప్తారు.